눈을 뜨고 재채기하기 되는지 한번 해볼래요? 눈이 자동으로 닫혀버리죠? 이거 일부러 그런 게 아니에요. 도대체 왜 눈을 감을 수밖에 없는 거냐고요? 재채기는 단순한 생리현상이 아니라 우리 몸을 보호하려는 초특급 방어작전이라고요. 우리 뇌는 재채기할 때 자동으로 눈을 감게 명령해요. 눈 근처의 근육이 동시에 반사적으로 꽉! 재채기할 때 공기는 아주 빠른 속도로 터져나와요. 또 재채기는 몸에 안 좋은 것들을 쏟아내는 거고 약한 눈을 보호하기 위해 뇌가 자동으로 눈꺼풀을 닫아버리는 거죠. 일종의 비상잠금이랄까요? 와, 진짜 상상도 못했어요. 그냥 습관인 줄 알았는데 뇌가 저를 그렇게 열심히 보호하고 있었다니. 이젠 재채기 할 때마다 뇌에게 감사해야겠네요. 재채기 할 때마다 이 지식이 생각날 것 같아요. 아하...